আজিয়ার ফানসল্লাত সমাজর এমার্জেন্সি যিয়ান বার্তা, জরুরি যিয়ান বার্তা, ইয়ান অইলদে সামনদি বিভিন্ন রাজনৈতিক দল অলে ইলেকশন গরের। যার যার মতামত, যার যার সাপোর্ট আছে, হনো সমস্যা নেই। কিন্তু হনো রাজনৈতিক বাড়াবাড়ি, জামাত বিএনপি বাড়াবাড়ি, আওয়ামী লীগ লই বাড়াবাড়ি এবং সম্পূর্ণরূপে আঁরার সমাজ রাজনৈতিক বাড়াবাড়িত্তুন মুক্ত থাইবো। বল, একমত কিনে? একমত, একমত। যাত্তে যেডে মনে হয় এডে ভোট দিবে। হনিকে বাধা সৃষ্টি ন গরিবো। সরকারে অবারিত সুযোগ রাইক্যে ভোট দিবার লাই, তোঁয়ারা ভোট দিবে। যাত্তে যাইতো মনে হয় তে সেন্টারত ন যাইবে, যাত্তে দিতো মনে হয় তে ভোট দিবে। কিন্তু হনো চার দোয়ানত, হনিকিয়ার লয় বাড়াবাড়ি, বাড়াবাড়ি, এডে বউত হুজুগর রাজনীতিবিদ আছে এডে ভিতরে। বিভিন্ন ধরনর আঁরার সমাজে আত্মকলহ সৃষ্টি গরিবার চেষ্টা গরিবো, বিভিন্নভাবে হয়রানি গরিবার চেষ্টা গরিবো। খবরদার, চার দোয়ানে নির্বাচন পর্যন্ত হনো রাজনৈতিক আলাপ নিষেধ, কেল্লা বাড়াবাড়ি ফাড়াবাড়ি কিছু নাই। আঁরা মাইনষরে দেহাই দিতাম চাই, আঁরা হনো রাজনৈতিক, যার যার মতামত আছে, কে বিএনপিত ভোট দিবো, কে জামাতত ভোট দিবো, কে বিভিন্ন রাজনৈতিক দলত ভোট দিবো, এগিন লইয়েরে আঁরাত্তে টেনশন নাই। কিন্তু আঁরা উগ্গা বৃহৎ সমাজ, আঁরা 400-500 ঘর সমাজ আছি, আঁরাত্তে 4000 মানুষ আছে। খবরদার, কেয়ার লয় কে বাড়াবাড়ি, ফাড়াবাড়ি, চার দোয়ানত যে রাজনৈতিকভাবে নয় ফান। এবং আরো এক্কান সাথে সাথে হইর, কেউ যদি ফোয়াল্লে বউ আনিতা হঅদে অয়, শারীরিক, মানসিক হনো নির্যাতন সম্পূর্ণভাবে নিষেধ। ইন লইয়েরে খুব হরা বার্তা চলের। কেয়াল্লা ফোয়াল্লে বউ আইন্যো, বউ ন ফরের, ফোয়ায় মারের, ওরে মারের, ওরে মারের, এইল্লা হনো খেলা অইতো ন। বউ ইবা তুঁই আইন্যো, সুন্দর গরি চালাই নিবে। ন চাইল্লে বউর হনো অপরাধ থাইলে মা বাফরে হইবে। হনো নারী নির্যাতনর, বউ নির্যাতনর ঘটনা যেন আর সমাজত ন অয়। অনরারে হই, তিন্নো চাইরগো মাইয়াফোয়া আঁই বাড়িত্তুন লইছি এই মুহূর্তে। আঁর সমাজে গনি বারানির মাইয়াফোয়া উগ্গো লইছি, গুলাইচ্চাবাড়ি আবুর মাইয়াফোয়া উগ্গো লইছি। বিভিন্ন, শুধু ব্যাপার কি নির্যাতন গরেদে জামাইয়ে। তুই তার আঁরার মাইয়াফোয়ারে নির্যাতন গরি, আঁরাও যদি নির্যাতন গরি, মানুষত্ব তো আর ন থাইলে ইতারা যেন আঁরাও এইল্লা গেলাম গই। আঁর সমাজত এইল্লা হনো নির্যাতন নয় ফান। অনেকর বউ অসুবিধাত আছে, ফোয়া অসুবিধাত আছে, আঁরারে হইবে, আঁরা সমাজর 10 জন লই বইয়েরে যিয়ান সিদ্ধান্ত নেওয়া ফরে ইয়ান নিম। আর আরেক্কান হতা হইর অনরারে, প্রত্যেকর ফোয়া স্কুলত ফোঁছাইবে, স্কুলত উপস্থিতি হম। সমাজত যদি শিক্ষিত ন থায়, স্কুলত যদি ফোয়া ন যায়, লেহাফরা যদি ন দেয়, আঁরা মানুষত্তুন ফিছাই ফরি যাইয়ুম গই। সুতরাং হনকিয়ার ফোয়ায় স্কুল টাইমত আঁই যদি দেখি দে অয়, হনকিয়ার ফোয়ায় মাস্টার বাফল্লা বালদগি বিলুত হাজ গরের, বাফর শাস্তি অইবো। প্রত্যেকটা ফোয়া স্কুলত ফোঁছাইবে, প্রাইমারি স্কুলত। যা যেডে যায়, মাদ্রাসাত যক, স্কুলত যক, প্রত্যেকটা ফোয়া শিক্ষিত অইবো, প্রত্যেকটা ফোয়া স্কুলত ফাটাইবে। আজিয়ার ফানসল্লা শেষ। উডার গা তুই, তোঁয়াত্তে কেন দে? বুঝছো? ফানসল্লা শেষ, সবচেয়ে আঁরা দেহাই দিতাম চাই, আঁরা 500 ঘর সমাজ আছি, আঁরা আঁরার ইউনিয়নর বাঁশখালীর উরে। সভ্য থাইক্কুম আঁরা, সুন্দর থাইক্কুম। ভোট অক গই ন অক গই, কিন্তু রাজনৈতিক হনো কলহ গগরা, এই কি হদ্দে তোরা? হ। হ। কেজি যক, মাদ্রাসা যক, মসজিদ যক, প্রত্যেকর ফোয়া স্কুলত যাইবান, শিক্ষা প্রতিষ্ঠানত যাইবান। কেজি যক গই, মাদ্রাসা যক, আঁত্তে ন লার, এই নেসার। এই নেসার। কেজি যক গই, স্কুলত যায়। যে যে প্রতিষ্ঠানত লেহাফরা গরে, ঠিক টাইম স্কুলত যাইবো গই, হনো ফোয়া স্কুল টাইমত নাই যে, ঘুরাঘুরি, ফথে ঘাটে, মাসা, এগিন নাই ন দেইবান। আর আঁর ভাইবোন নূর হোসেন তো দোয়ানত নেই, জুয়া খেলা শুরু গরি দিয়ে। তিন্নান জিনিস, রাজনৈতিক হনো বাড়াবাড়ি নাই, ভোট ওয়ান, রাজনৈতিক হনো বাড়াবাড়ি অইতো ন, স্কুলত নেই যে নির্দিষ্ট টাইমে ফোয়া ফাডা ফরিবো এবং হনকিয়া ফোয়ার লই বউ আনিলে যৌতুক উল্লাই সেই উল্লাই অত্যাচার নির্যাতন সম্পূর্ণরূপে বন্ধ। বাস, আজিয়ার ফানসাল্লা শেষ।